ސިފައިންގެ 133 ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ ޝަރަފުގެ ހިނގާލުން މަށްޓަކާ އަދި ޝަރަފުގެ ހިނގާލުން ފެށުމަށް ހަމަޖެހިފާ މި ވަނީ އަމީރު އަޙްމަދު މަގު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް ކުރިމަތި ބަންޑާރަ ކޮށްޓާ ދިމާލުން. އަދި ޝަރަފުގެ ހިނގާލުމުގަ ދިވެހި އަސްކަރީ ބޭންޑު ނުވަތަ އަސްކަރިއްޔާއިން މާލޭގެ ފަސް ސަރަހައްދަކަށް މަޑުކޮށް އަސްކަރީ ޕަރފޯމަންސް ހަރަކާތްތައް ދައްކާލުމަށް ވަނީ ހަމަޖެހިފައި. އެގޮތުން އެކި ރާގުތަކަށް ޕަރފޯމް ކުރުމަށް ހަމަޖެހިފައިވޭ. ކުރިން ދެންނެވި ގޮތަށް މި ޝަރަފުގެ ހިނގާލުން ފެށުމަށް ހަމަޖެހިފާ މި ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް ކުރިމަތި. އަޅުގަނޑު މަޑުކޮށްލައިގެން މި ހުރީ އެ ސަރަހައްދުގަ. ޝަރަފުގެ ހިނގާލުން ފެއްޓެވުން ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ އާއިލާގެ ބައެއް ބޭފުޅުންނާ އަދި ދައުލަތުގެ ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މި ސަރަހައްދަށް ބަލާލާއިރުގަ ޝަރަފުގެ ހިނގާލުން ބަލާލުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ އާއިލާތަކު، ވަރަށް ގިނަ އަދަދެއްގެ ކުދިބޮޑު މީހުން މި ސަރަހައްދަށް އެއްވެފަ އެބަވޭ. އަދި މި އެއްވުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށޭނެ. އަދި ޝަރަފުގެ ހިނގާލުން ފެށިގެން ދާއިރުގަ ފާހަގަކޮށްލެވޭ އެކި ރާގު ރާގަށް ބޭންޑުގެ އެކި ހަރަކާތްތައް ޕަރފޯމަންސް ފެނިގެން ދާނެ. ހަމަ އެހެންމެ ދިވެހި އަސްކަރިއްޔާގަ ބޭނުންކުރާ ބައެއް އާލާތްތައް ނުވަތަ އުޅަނދުތައް ވެސް މިފަހަރުގެ ޝަރަފުގެ ހިނގާލުމުގަ ދައްކާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ކުރިން ދެންނެވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް ކުރިމަތިން މި ހިނގާލުން ފެށޭއިރު، އިތުރު އެހެނިހެން ބައެއް ސަރަހައްދުތަކަށް ވެސް މަޑުކޮށް ޕަރފޯމަންސް ހަރަކާތްތައް ދައްކާލުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް މި ހިމެނޭ ސަރަހައްދުގެ އިތުރުން ދެން ހިނގާލުމުގަ މި އަސްކަރިއްޔާއިން މަޑުކުރުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދުތަކުގެ ތެރޭގަ މި ހިމެނެނީ ސޯސަން މަގު، ދިވެހި ބަހުގެ އެކަޑަމީ ސަރަހައްދު، ހަމައެހެންމެ މަޖީދީ މަގު، ޗާންދަނީ މަގު، ޖަންކްޝަން ސަރަހައްދު، މަޖީދީ މަގު، މިލިއަން ބުކްޝޮޕް ސަރަހައްދު އަދި އެންމެ ފަހުން ކުރިއަށް ދާ ގޮތަށް ހަމަޖެހިފަ މިވަނީ ކަޅުތުއް ކަލާކޮށި ހިސާބުގަ. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖުގަ މި ހިނގާލުމާ ގުޅޭގޮތުން އިތުރު ތަފްސީލުތައް ހިއްސާ ކޮށްލަމުން ގެންދާނެ. މިގޮތުން އެކަމުގެ ތަފްސީލުތައް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާ ކޮށްލަމުން ގެންދާނެ ދިވެހި އަސްކަރިއްޔާގެ ނުވަތަ ގައުމީ ދިފާއީ ބާރުގެ ފަރާތުން ކޮމާންޑް ސާޖަންޓް މޭޖާ އަބްދުﷲ ސައީދު މެދުވެރިކޮށް. ޝަރަފުގެ ހިނގާލުން މި ނުވަތަ އަސްކަރިއްޔާގެ މި ހިނގާލުން މި އާއްމު ގޮތެއްގަ ކޮންކަހަލަ މުނާސަބަތަކަށްތޯ މައިގަނޑު ގޮތެއްގަ މި ހިނގާލުން މި ކުރިއަށް ގެންދަވަނީ؟ އާދެ، އާއްމު ގޮތެއްގަ އަސްކަރީ ހިނގާލުންތައް، ޝަރަފުގެ ހިނގާލުންތައް ނުވަތަ މަގުމަތީ ހިނގާލުންތައް މި ސިފައިން މި ބާއްވަނީ ސިފައިންގެ ދުވަހުގެ އިތުރުން ގައުމީ ވަރަށް ޚާއްޞަ މުނާސަބަތަކާ ގުޅިގެން. އޭގެ ތެރޭގަ ގައުމީ ދުވަހާ އަދިވެސް މި ދިވެހިރާއްޖޭގެ މިނިވަން ދުވަހާ މިފަދަ ޚާއްޞަ ދުވަސްތަކާ ގުޅިގެން މި ޝަރަފުގެ ހިނގާލުންތައް މި ބާއްވަނީ. ކޮބާތޯ ހަގީގަތުގަ މިފަދަ ހިނގާލުންތަކުން މި ދައްކުވާދޭ ކަމަކީ ނުވަތަ އޭގެން މި ހާމަކޮށްދޭ ކަންތައްތަކަކީ؟ ހަގީގަތު މި ދައްކާދެނީ ދިވެހި އަސްކަރިއްޔާގެ މުހިއްމުކަން، މި ގައުމުގެ ކިހާ ވަރުގަދަ މުއައްސަސާއެއްކަން، މި ހަމައެއާއެއްކޮށް ގައުމުގެ ދިފާއުގަ، މި ރައްޔިތުންގެ ދިފާއުގަ އަސްކަރިއްޔާ ރުކުރުވާލެވިފަ އޮންނަ ގޮތާ، ހަމަ އެއާއެއްކޮށް މި ގައުމީ ދިފާއުގަ އަދާކުރާ މަސްއޫލިއްޔަތަކާ ވާޖިބުތައް އަދާކުރުމަށް ކިހާ ވަރަކަށް ތައްޔާރަށް ތިބި ފޯސްއެއްކަން ހާމަވެގެން ދަނީ ހާއްސަ ގޮތެއްގަ މި އަސްކަރީ މި ދައްކާލުންތަކުން. ހަމައެހެންމެ މި އަސްކަރީ ދައްކާލުންތަކުގެ ވަރަށް ގިނަ ޕަރފޯމަންސްތައް އެބަ ހުށަހަޅާދޭ. ކޮންކޮން ހުށަހެޅުންތަކެއްތޯ ހަގީގަތުގަ ގެނެސްދޭ؟ އަޅުގަނޑަށް އެބަ ފެނޭ އެންމެ ޒަމާނީ ރާގުތަކަށް ވެސް ކުޅޭތަން. މި ކޮންކަހަލަ ކަންކަންތަކެއް، ކޮންކަހަލަ ހަރަކާތްތަކެއް ނުވަތަ ޕަރފޯމަންސްތަކެއްތޯ އަސްލު މި ދައްކުވާދެނީ؟ އާއްމު ގޮތެއްގަ މީގެ މި ފެންނަނީ އަޅުގަނޑުމެން އަސްކަރީ ރާގުތައް ގިނަ ފަހަރަށް ކުޅެނީ. އެކަމަކު ވެސް މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި އާއްމު ރައްޔިތުން ބައެއް ފަހަރު ޝައުގުވެރިކޮށް ހުންނަ ބައެއް ރާގުތައް ވެސް މި ކުޅެވޭ. ހަމައެއާއެކު ގައުމީ ބައެއް ރާގުތައް ވެސް އަޅުގަނޑުމެންނަށް އެބަ މި ކުޅެވޭ މީގެ ތެރޭގަ. އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އެންމެ މުހިންމު ކަމަކީ މި އަޅުގަނޑުމެން ޒަމާނުއްސުރެ މި ބޭން ބަލަން އައުމާ، ބޭން ޖެހުމާ، މީ އަޅުގަނޑުމެންގެ ސަގާފަތުގެ ތެރޭގަވެސް އޮތް ކަމެއް. ގައުމީ ރޫހާ، ގައުމީ ލޯބި ރައްޔިތުންގެ ތެރޭގަ އަށަގަންނަވުމަށް ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ސިފައިންގެ މި ހިނގާލުންތައް މިގޮތަށް މި ބޭއްވޭ، ހާއްސަކޮށް މި ގައުމީ ހާއްސަ މުނާސަބަތުތަކާ ގުޅިގެން ބޭއްވޭ ޝަރަފްގެ ހިނގާލުންތައް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެމަނިކުފާނުގެ އާއިލާގެ ބޭފުޅުން މިހާރު މި ޝަރަފުގެ ހިނގާލުން ބައްލަވާލެއްވުމަށްޓަކާ މި ސަރަހައްދަށް މި ވަޑައިގަންނަވަނީ. އަދި ފާހަގަކޮށްލެވޭ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ދިފާޢީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫނު ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން. އަދި ކޮންމެއަކަސް ކުރިން އިޝާރާތް ކުރި ގޮތަށް މި ސަރަހައްދުގަ މި ހިނގާލުން ބަލާލުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ އާއްމުން އެބަ ތިބި. މި ޝަރަފުގެ ހިނގާލުން ބަލާލުމަށްޓަކާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ހިނގާލުން ފެށޭނެ. މި ހިނގާލުން ފެށުން ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދުގަ މަޑުކުރެއްވުމާއެކު މިހާރު ބަންޑާރަ ކޮށިން އަސްކަރީ ހިނގާލުމަށްޓަކާ އަސްކަރީގެ އަސްކަރީގެ ބޭފުޅުން މިހާރު މި ސަރަހައްދަށް މި ވަޑައިގަންނަވަން ފައްޓަވަނީ. އަދި ހަމަ ފާހަގަކޮށްލެވޭ ކުރިންވެސް ދެންނެވި ގޮތަށް މާލޭގެ މި ސަރަހައްދު ހިމެނޭހެން ފަސް ސަރަހައްދަކަށް މަޑުކޮށް، އަސްކަރީ ހުށަހެޅުންތައް ހުށަހަޅާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަޅުގަނޑު މިތާ މަޑުކޮށްލައިގެން ހުންނައިރުގަ އެބަ ފެނޭ ބަންޑާރަ ކޮށީ ދިމާލުގަ ބައެއް އުޅަނދުތައް ވެސް އަސްކަރިއްޔާގެ. ލަޝްކަރީ ތިރިއަށް! ހަތިޔާރު ތިރިއަށް! ކޮޅަށް ގާ! ފަށޭ! އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ދިވެހި އަސްކަރިއްޔާގެ ޝަރަފުގެ ހިނގާލުން ވަގުތުން. އަދި މި ޝަރަފުގެ ހިނގާލުން ޝަރަފުވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ސައީދު އަދިވެސް އަޅުގަނޑުމެންނާ އެކީ ހުންނެވުމާއެކު ހަމަ އިތުރު ތަފްސީލު ތިބޭފުޅުންނާ ހިއްސާކޮށްލެވެން މަސައްކަތް ކުރަމުން ގެންދާނަން. އަދި މި އަޅުގަނޑުމެންނަށް ފެނުނު ރައީސުލްޖުމްހޫރިއްޔާ ސިފައިންގެ މަތީވެރިޔާގެ މި އަރިހުގަ މި އިޒްނައަށް އެދިވަޑައިގަންނަވާ. ކޮބާތޯ އެ ކިހިނެއްތޯ މި އަސްލު ހަރަކާތްތައް މި ކުރިއަށް މި ގޮސް ނިންމާލުމާ ހަމަޔަށް މި ފެނިގެން މިދިޔަ ކަންކަން ކުރުގޮތަކަށް ވިދާޅުވެދެއްވުން. އާދެ، އެންމެ ފުރަތަމަ މި ޝަރަފުގެ މި ހިނގާލުމުގަ ފުރަތަމަ މި ޕެރޭޑުގެ ކޮމާންޑަރ މި ކާނަލް އިބްރާހިމް އަޝްރަފް އެ ރިޕޯޓް ކުރެއްވި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ މި މަގުމަތީ މި ޝަރަފުގެ ހިނގާލުން ކުރިއަށް ގެންދިޔުމުގެ އިޒުނައަށް އެދި، އެއަށްފަހުގަ މި އަޅުގަނޑުމެންގެ ފުރަތަމަ މި މަޑުކޮށްލާ މަޑުކޮށްލުމަކީ މި ސަރަހައްދު ކަމުގަ ވާތީ، އެންމެ ފުރަތަމަ މި ބޭންޑުގެ ހުށަހެޅުމެއް ފެނިގެން މިދިޔައީ. ދެން ބޭންޑުގެ މި ބޭންޑް މާސްޓަރަކަށް މި ހުންނެވީ މި ކެޕްޓަން މުޙައްމަދު ޝާހް. ދެން ވަރަށް ގައުމީ، ވަރަށް އަސަރުގަދަ ލަވައެއް މި ސިފައިން މި ތަނުގަ ކުޅެވިތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދިޔައީ. ދެން އަޅުގަނޑުމެންނަށް ދެން މި ފެނުނީ މި ގެމައަކަށްފަހު ގެމައެއް މި ހިނގާފަ ދިޔަ މަންޒަރު. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ބޭންޑުގެ ކުރީގަ އޮއްވާ މި ފެނުނީ ދިވެހި އަސްކަރިއްޔާގެ މި ކަނޑުގެ ބާރާ އަދި އެއްގަމުގެ ބާރު. އެއަށްފަހު ބޭންޑުގެ ފަހަތުގަ މިއޮތީ ދިވެހި އަސްކަރިއްޔާގެ ވައިގެ ބާރު. ދެން އެއަށްފަހުގަ މި ސަރވިސްތައް މި އޭގެ ފަހުގަ މިއޮތީ. ދެން އެއަށްފަހުގަ މިއޮތީ އަޅުގަނޑުމެންގެ މި އެންމެ ހާއްސަ ފޯސަސްތައް، އޭގެ ތެރޭގަ މި އަޅުގަނޑުމެންގެ އެލީޓް ފޯސަސްތައް މި ފެނިގެން މިދިޔައީ. އެގޮތުން މި އެސްއެފް އަދި ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ އިތުރުން މި އެސްއޯޖީ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔައީ. ދެން އެއަށްފަހުގަ އަލަށް މިއަދު އަޅުގަނޑު ހިތުން އާއްމު ރައްޔިތުންނަށް ފެނިގެން މި ދިޔައީ މި ސިފައިންގެ ހިދުމަތަށް މި ނެރުއްވި އާމަޑް ވެހިކަލްތައް. ވަރަށް ފުރިހަމަ ހަރަކާތްތަކެއް އަޅުގަނޑަށް މި ފެނިގެން ދިޔައީ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ޝަރަފުގެ ހިނގާލުންތައް މިގޮތަށް މި ބާއްވާތާ ހަމަ ގައިމުވެސް ވަރަށް ޒަމާންތަކެއް ވެއްޖެ. ސިފައިންގެ ޚިދުމަތަށް 130 އަހަރު ފުރުން އަޅުގަނޑުމެން މިއަދު މި ފާހަގަކުރަނީ. ކޮބާތޯ ހަގީގަތުގަ މިފަދަ މި ސިފައިންގެ އަހަރީ ދުވަހެއް ފާހަގަވެގެން ފާހަގަކުރެވެމުން ދާއިރުގަ މި ސިފައިންގެ މި ޝަރަފުގަ ނުވަތަ ސިފައިންގެ މި ގައުމީ ޚިދުމަތް މިއަދާ ހަމަޔަށް މި އައު މި ރޫޓް ކިހިނެއްތޯ ސިފަކުރައްވާ ހަގީގަތުގަ މިއަދު ގައުމީ ދިފާއީ ބާރު މި ހާލަތާ މެދު؟ އާދެ، މިއަދު އަޅުގަނޑު މި ފާހަގަކުރަމުން މިގެންދަނީ 133 ވަނަ ސިފައިންގެ ދުވަސް. އެ ދުވަސް މި ނިސްބަތް ވަނީ 1892 ވަނަ އަހަރު ސިފައިން މި ނަމުގަ މި ދިވެހި އަސްކަރިއްޔާ އެކުލަވާލެވުނު ދުވަހުން ފެށިގެން އެ ދުވަސް މި އަންނަނީ. އަޅުގަނޑުމެން މި ޕެރޭޑް ނުވަތަ މަގުމަތީ ހިނގާލުންތައް ފަށާފަ މިއޮތީ މި 1940ގެ އަހަރުތަކުގެ ތެރޭގަ. އެ ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް ސިފައިންގެ މި ބޭންޑް ނުވަތަ މަގުމަތީ ހިނގާލުންތައް، ޝަރަފުގެ ހިނގާލުންތަކަށް ވަރަށް ބޮޑު ތަރުހީބެއް ދިވެހި ރައްޔިތުންގެ ފަރާތުން ލިބެމުން ދާކަން ފާހަގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ. އޭގެ ތެރޭގަ ހަމަ ތުއްތު ބޭފުޅުންނާ އަދި އޭގެ އިތުރުން ހަމަ ޒުވާނުންނާ އެންމެ ދުވަސްވީ ބޭފުޅުންގެ ފަރާތުން ވެސް މި ހިނގާލުންތަކަށް ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެންދޭ. ދެން މިއަދު އަޅުގަނޑުމެންނަށް މި ޝަރަފުގެ ހިނގާލުން އެންމެ ބޮޑަށް ހާއްސަވާ އެންމެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ފާހަގަކުރަނީ އަލަށް އަޅުގަނޑުމެންނަށް މި ތައާރަފް ކުރެވުނު ނުވަތަ އަޅުގަނޑުމެން ފެނިގެން މިދިޔަ މި އެއްގަމުގެ މި ވެހިކަލްތައް. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ކުރީގަ ވެސް ދިވެހި އަސްކަރިއްޔާގަ މި އާބަން ސަރަހައްދުތަކުގަ ނޫނިއްޔާމު އެއްގަމުގަ ހަރަކާތްތެރިވާނެ ވެހިކަލްތައް އަޅުގަނޑުމެން ތެރޭގަ ހުރި. އެކަމަކު މިވައްތަރުގެ ވެހިކަލް މި ސިފައިންގެ ޚިދުމަތަށް މި ގެނައުނީ ފުރަތަމަ ފަހަރަށް. މި ވެހިކަލްތަކަކީ މި އަޖްމާންގެ މި ވައްތަރުގެ ވެހިކަލްތަކަކީ މި ވަރަށް ފަހުގެ މި ވެހިކަލްތަކެއް. ހާއްސަކޮށް މި ހަމަ އެއްގަމުގެ ސަރަހައްދުތަކަށް ހާއްސަ ކުރެވިފަ، ހަމައެއާއެއްކޮށް މި މަޑު ފަސްގަނޑުތަކުގަޔާ އަދި ހަރުކޮށް ހުންނަ ތަންތަނުގަވެސް މި ބޭނުން ކުރެވޭ ގޮތަށް މި ހުރި ވެހިކަލްތަކެއް. އެހެންވީމަ މި ވެހިކަލްތަކަކީ އަޅުގަނޑު މި ގަބޫލު ކުރެވެނީ އަޅުގަނޑުމެންގެ އޭރިއާ ކޮމާންޑްތަކުގަޔާ އަދި މާލެ މި ސަރަހައްދުގަޔާ މިތަންތަނުގަ މި ބޭނުންކުރުމަކީ އަޅުގަނޑުމެންގެ ދިވެހި އަސްކަރިއްޔާ ލިބިގެންދާ ވަރަށް ބޮޑު ފުރިހަމަ ކަމެއް ކަމުގަ، ދިފާއީ ގޮތުން އަޅުގަނޑުމެންގެ ގާބިލުކަން އިތުރުވެގެން ދިޔަ އާ ބޮޅެއް ކަމުގަ އަޅުގަނޑު ފާހަގަކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ ވަރަށް ތަފްސީލް ހަމަ ތި ހިއްސާކޮށްދެއްވީ މި ހިނގާލުމުން ފެނިގެން ދިޔަ ކަންކަމާ އަދި މި ކަމުން އަޅުގަނޑުމެން މި ދޭ މެސެޖް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ އަދި އަހަރީ ދުވަހުގެ ތަހުނިޔާ ވެސް އިނގޭތޯ. އަހަރީ ދުވަހުގެ ތަހުނިޔާ ވަރަށް ދަންނަވަން އިނގޭތޯ. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދިވެހި ސިފައިންގެ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި ޝަރަފުގެ ހިނގާލުން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް ސަރަހައްދުން ވަގުތު. އަދި މި ހިނގާލުން އިތުރު ހަތަރު ސަރަހައްދަކަށް މަޑުކޮށް އަސްކަރިއްޔާގެ މި ހަރަކާތްތައް ދައްކާލުމަށް ވަނީ ހަމަޖެހިފަ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް ނިންމާލާފަ ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.